তো অবশ্যই আমাদের সাপোর্ট করতেই হবে। और तुम्हारा जो बात है ना उससे पता चल गया है कि तुम पाकिस्तान के सपोर्ट में हो। না, এখন যদি মনে করেন ইন্ডিয়া যদি ঝগড়া লাগে তাহলে তো বাংলাদেশের কিছুটা ক্ষতি হইব না, তা আমরা ওইটা চাই না। चाचा भी बहुत समझदार है, मतलब इंडिया भी नहीं पाकिस्तान भी नहीं, मतलब बांग्लादेशी। না, এখন এখন যুদ্ধ করা ঠিক হইবে না, দুই দেশের ক্ষতি হইবে। যুদ্ধ লাগাটা একটা কোনো দেশের জন্য ভালো না। পাড়াপড়শি এশিয়াম কাছের দেশগুলো অনেক প্রভাব পড়ে এক দেশে যুদ্ধ হইলে। আল্লাহ। इस भाई के बात मुझे नहीं समझ आया, ओ इंडिया है ना पाकिस्तान है, मुझे लगता है मतलब निरपेक्ष है। ইন্ডিয়া মুসলমানের উপরে আক্রমণ করতেছে, তবে আমরা এটা সাপোর্ট করি না। আমরা চাই মুসলমানই ইয়াতা হোক, যে যুদ্ধ চালা যায়। हाँ, तुम्हारा बात से ही पता चल गया तुम पाकिस्तानी का बीज हो। মুসলমানের উপরে অত্যাচার করে যাইতেছে, এখনো তার ধারাবাহিকতা ভাবে এটাও তাদের পরিকল্পনা ভাবে মুসলমানদেরকে নির্ভর করে দেওয়ার জন্য। मैं समझ गया हूँ चाचा, तुम भी पाकिस्तान के पक्ष में हो, इतना बोलने की कोई जरूरत नहीं। যুদ্ধের কোনো পক্ষেই না, যুদ্ধের কোনো পক্ষেই না। যদি আমাদের উপরে কোনো অ্যাটাক আসে তবে আমরা আক্রমণ চালাইতে বাধ্য, কিন্তু আমরা মূলত যুদ্ধের এই পক্ষেও না, যুদ্ধের ওই পক্ষেও না। मुझे लगता है मतलब ए भी नहीं ए पार्ट में नहीं, ए भाई में है मतलब निरपेक्ष। অলরেডি যুদ্ধ লেগে গেছে, সেই ক্ষেত্রে আমরা সাধারণ মুসলমান হিসেবে আমরা মুসলিম কান্ট্রি বা মুসলমান ধর্মের ভিত্তি যারা और ए भाई को देखकर क्या समझो मुझे नहीं पता, बट तुम लोगों को वीडियो अच्छी लगी तो सब्सक्राइब करना, लाइक करना, कमेंट करना।